더 이상 광고에 속지 마세요. 실제 구매로 증명된 제품들만 알려드릴게요. 먼저 오이 제품이에요. 요즘 슬슬 입소문 타는 중이라 앞으로 더 핫해질 예감입니다. 미리 챙겨보시면 나중에 그때 살 걸 안 하셔도 됩니다. 다음은 사위 제품입니다. 이 가격에 이 정도면 괜찮다 싶은 가성비템이에요. 지갑 사정 생각하신다면 눈여겨보셔야 할 녀석입니다. 이번엔 3위 제품입니다. 후기 보고 바로 장바구니 넣는 분들 있죠? 딱 그런 제품이에요. 리뷰 천천히 읽어보면 살 이유가 분명해질 거예요. 이제 2위 제품입니다. 많은 사람들이 이미 샀고 만족도도 꽤 높습니다. 가격이랑 퀄리티 모두 챙김 믿고 쓰는 상품이에요. 드디어 대망의 1위 제품. 랭킹 찰리가 자신있게 뽑았습니다. 후기, 리뷰, 가격, 판매량까지 다 따져보고 골랐으니 믿고 봐주세요. 지금까지 알짜 상품들만 쏙쏙 소개해드렸습니다. 시간 아끼고 똑똑한 쇼핑 되셨다면 저도 뿌듯하네요. 좋아요랑 구독 살짝 눌러주시면 다음에도 득템 정보 바로 챙겨드릴게요. 시청해주셔서 감사합니다. 오늘도 기분 좋은 하루 보내세요.